আরও একবার বরাকে ধরা পড়ল ভুয়ো চিকিৎসক। কাছাড়র গণেরগাম তৃতীয় খণ্ডত তার বাড়ি, বুঝছইন না নি? ইগু অইলো গি একটা ফান্ডা, আপনারা দেখইন, হে ভুয়া ডাক্তর, বুঝছইন না নি? গিয়া মেডিকেল গিয়া হে, চিন্তা করো, মেডিকেল কলেজো গিয়া হে কিলা হামাইলো, তারে ই হামাইবার পারমিশন দিলো কে বা কিলা, সম্পূর্ণ তদন্ত করইন। আপনারা খালি যেন ধরলা, 2 দিন মাতিলা বাদে শেষ অই যায় না নি, ইলা করবা না, বুঝছইন না নি? একদম মানে ওলা করো আর কি, ইগুরে লাস্ট পর্যন্ত ফাঁসি দিতা, কি পর্যন্ত বড় অপরাধ করছে বুঝবাইতরা নি আপনারা? একজন মানুষ মারিলাইলে অত বড় অপরাধ নায়, যেন ভুয়া ডাক্তর অইয়া কতজন মানুষ মারিলো নে। 2 দিন বাদে বাদে ইতা মরইন কিতার লাগি জানইন নি? ইতা ডাক্তর অকলে ওরারে দিয়া কাম করাইন, তারা ভুয়াত থাকইন। আর নাইলে কিতার লাগি এরা চান্স পাইতা? আর বাদে মরার বাদে, ও, অতা অই গেছলো, অতা অই গেছলো। সম্পূর্ণ দোষ অইলো গি ডাক্তর অকলর। তারা কেনে দেখইন না এগু ভুয়া ডাক্তর। তার নাম অইলো গিয়া মীর হুসেন আহমেদ বড়ভূঁইয়া, বুঝছইন না নি? আমার অখানো দাবি, নিশ্চয় উপর লেভেলে আত আছে, তারে পুরা এগু তদন্ত করিয়া যতখান পর্যন্ত আছে এঙ্গল, অতখান পর্যন্ত টানিয়া আনিয়া সব আইনত ব্যবস্থা নেওয়া অউক। আমি প্রশাসনর গেছে একটা অনুরোধ করিয়ার, মানে পুরা এগু তদন্ত করা অইতো। আর আপনারা ভিডিওটা ওলা শেয়ার মারইন আর কি, যাতে ইলা আরক দিন আরকজনে ইলা দুঃসাহস করতে পারে না ওলা।